chapter 3. Διὰ μηκέτι στεγόντες εὐδοκησάμην καταλειφθῆναι ἐν Ἀθηνοῖς μόνοι. Καὶ ἐπέμψαμεν Τιμόθεον τὸν ἀδελφὸν ἡμῶν καὶ διάκονον τοῦ Θεοῦ καὶ συνέργον ἡμῶν ἐν τῷ εὐαγγελίῳ τοῦ Χριστοῦ, εἰς τὸ στηρίξαι ὑμᾶς καὶ παρακαλέσαι ὑμᾶς περὶ τῆς πίστεως ὑμῶν, τὸ μηδένα σαινέσθαι ἐν ταῖς θλίψεσιν ταύταις, αὐτοὶ γὰρ οἴδετε ὅτι εἰς τοῦτο κείμεθα. Καὶ γὰρ ὅτε πρὸς ὑμᾶς ἐμὴν προελέγαμεν ὑμῖν, ὅτι μελῶμεν θλίβεσθαι, καθὼς καὶ ἐγένετο καὶ οἴδετε. Διὰ τοῦτο κἀ ἐγὼ μηκέτι στεγὸν ἐπέμψα εἰς τὸ γνῶναι τὴν πίστιν ὑμῶν, μήπως ἐπειράσεν ὑμᾶς ὁ πειραζών, καὶ εἰς κενὸν γενῆται ὁ κόπος ἡμῶν. Ἀρτὶ δὲ ἐλθόντος Τιμοθέου πρὸς ὑμᾶς ἀφ᾽ ὑμῶν καὶ εὐαγγελισάμενου ἡμῖν τὴν πίστιν καὶ τὴν ἀγάπην ὑμῶν, καὶ ὅτι ἔχετε μνείαν ἡμῶν ἀγαθὴν παντότε ἐπιποθοῦντες ἡμᾶς, ἰδεῖν καθ᾽ ἐπὲρ καὶ ἡμεῖς ὑμᾶς. Διὰ τοῦτο παρεκληθήμεν, ἀδελφοί, ἐφ᾽ ὑμῖν ἐπὶ πασὶ τῇ θλίψει καὶ ἀνάγκη ἡμῶν διὰ τῆς ὑμῶν πίστεως, ὅτι νοῦν ζῶμεν, ἐὰν ὑμεῖς στέκητε ἐν Κυρίῳ. Τίνα γὰρ εὐχαριστίαν δυνάμεθα τῷ Θεῷ ἀνταποδοῦναι περὶ ὑμῶν ἐπὶ πασὶ τῇ χαρᾷ ᾗ χαίρομεν δ᾽ ὑμᾶς ἐμπρόσθεν τοῦ Θεοῦ ἡμῶν; Νύκτος καὶ ἡμέρας ὑπὲρ ἐκ περισσοῦ δεομένοι εἰς τὸ ἰδεῖν ὑμῶν τὸ πρόσωπον καὶ καταρτίσαι τὰ ὑστηρήματα τῆς πίστεως ὑμῶν. Αὐτὸς δὲ ὁ Θεὸς καὶ πατὴρ ἡμῶν καὶ ὁ Κύριος ἡμῶν Ἰησοῦς Χριστὸς κατειουθοῦναι τὴν ὁδὸν ἡμῶν πρὸς ὑμᾶς. Ὑμᾶς δὲ ὁ Κύριος πλεονάσαι καὶ περισσεύσαι τῇ ἀγάπῃ εἰς ἀλλήλους καὶ εἰς πάντας καθ᾽ ἐπὲρ καὶ ἡμεῖς εἰς ὑμᾶς, εἰς τὸ στηρίξαι ὑμῶν τὰς καρδίας ἀμέμπτους ἐν ἁγιωσύνῃ ἐμπρόσθεν τοῦ Θεοῦ καὶ πατρὸς ἡμῶν ἐν τῇ παρουσίᾳ τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ μετὰ παντῶν τῶν ἁγίων αὐτοῦ.